เมืองจังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุบริการสาธารณะ วิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม วัดพระธาตุเจ้าดอยสุเตพ ในระบบ FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ตางต้านสมภารเจ้าวัด ตางป้อแก่ป้อแคว่น ได้เปิดสัญญาณหื้อญาติโยมศรัทธานาบุญได้สดับฮับฟังเสียงธรรมะกั๋นอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือนามเรียกขานตี้ญาติโยมตั้งไว้ว่าตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋าน ทุกเจ๊าทุกค่ำจะได้ยินเสียงในรายก๋านนี้ หื้อกับญาติโยมศรัทธานาบุญ ได้สดับฮับฟังกั๋น เปื้อเป๋นข้อคิดเตื๋อนจิตเตื๋อนใจ๋ นำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน ปะกั๋นวันนี้อากาศยามเจ๊าสดชื่นแจ่มใสเย็นสบาย ขวายมาก็มักจะฮ้อน ค่ำมาก็ฝนตก อย่างตะคืนก็พระพิรุณโปรยปรายลงมา ดังตี้เปิ้นพยากรณ์ไว้ อาจจะมีพายุ ถึงแม้นบ่ได้มาเต๋มๆ หางมันก็อาจจะก่ายเข้ามาเยี่ยมมาเยือน ก็ทำหื้อมีฟ้ามีฝนตกลงมา แล้วก็ขอทุกท่านเน่อ ดูแลสุขภาพร่างกาย เพราะว่าช่วงนี้อากาศก็แปรปรวนเปลี่ยนแปลง ฮ้อนๆ หนาวๆ เย็นๆ ประกอบกับโรคระบาดโควิด-19 มันก็ไปตางใดเนาะ แวะเวียนไปแวดง่อนแวดคอเฮาเนี่ย จะซ่างจะซา จ๋ำนวนผู้ติดลดลง ลดลง วันดีคืนดีปุ้งพรวดขึ้นมาแหมะ อย่างคราวนี้ก็คลัสเตอร์ใหม่ กาดเมืองใหม่ กาดอะหยัง สท.9 กาดอะหยังเนี่ย ตี้เปิ้นประกาศนะ หลายตี้หลายตาง แล้วก็เป๋นคลัสเตอร์ไปต๋ามหย่อมๆ แหม งานศพกางานหยังกานี่ พอคลายล็อกไปก็พรวดขึ้นมาแหมะ ก็ต้องปฏิบัติต๋ามมาตรฐานเปิ้นโดยเข้มตวยเน่อ จะไปกาดตก ไปหั้นไปนี่ก็พกเจล พกแอลกอฮอล์ ตี้สำคัญก็หน้ากากใส่ไป เพราะว่าโรคนี้มันยังจะอยู่กับเฮาแหมเมินอยู่ ฉะนั้นเฮาก็ต้องปรับตั๋ว ปรับก๋านปฏิบัติหื้อเข้ากับสถานก๋ารณ์มัน บ่ต้องไปตระหนกตกใจ๋เกินไปล้ำไปก็บ่ดีเน่อ นี่ก็ด้วยความเป๋นห่วง ก็ก่อนตี้จะฟังน้ำฟังธรรม ก็ตั๊กตายต๋ามตี้เฮาได้ปฏิบัติ ตั๊กตายครูบาอาจ๋ารย์ ตั๊กตายปี้น้องญาติโยมศรัทธา ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังกั๋นตางหน้าเฟซบุ๊กไลฟ์สด ของสถานีมรดกธรรมวัดวังสิงห์คำ ของ 104 ธรรมะคลายเครียด ของวัดฝายหิน และของสาธุชนญาติโยมครูบาอาจ๋ารย์ ตี้เข้ามาแล้วก็จ้วยกั๋นแชร์บุญ หนึ่งแชร์ หนึ่งบุญ กดกำว่าแชร์ ก็จะได้ฟังเสียงธรรมะกั๋นอย่างทั่วถึงเน่อ ขอถวาย ขอน้อมต้อนฮับ โยมวุฒิชัย ป้อวุฒิชัย สมณะเน่อ ก่ำลังติดต๋ามฮับชม เจริญปอน ปี้หนานจรัญ หรือปี้หนานล่า ปิยะจันทร์ เจ้านี่เปิดเพลงหื้อฟังเนาะ อะหยังก็จ๋ำป๋าลืมต้น หื้อปี้หนานฟังตวย เย็นสบาย อากาศเย็น กวาดขี้เหงี้ย ม่วนดี ถวายก๋านต้อนฮับต้านเจ้า ตุ๊ปี้พระครูธรรมธรบพิตร ทิตโสภโณ สมภารเจ้าวัดเทพนิมิตรแม่ข่าน้อย ก็ตื่นเจ๊ามาตะกี้เปิ้นก็ไลฟ์สด ไหว้พระนบธรรมเข้าเฝ้าพุทธเจ้า ต๋อนนี้ก็มาฟังน้ำฟังธรรม สาธุครับ ก็ขอแสดงความเคารพนับถือตวยเน่อ เจริญปอน โยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ โยมยายเพลิน เปื้อนเกษตร กราบไหว้สาเจ้าตุ๊ลุง สาธุ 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 เจริญปอนยามเจ๊าเน่อ โยมปี้จัญญา ฟองศักดิ์ ก็เจริญปอน ป้อเลี้ยงบอกว่ากราบไหว้สาตุ๊เจ้าครับ ยามเจ๊าอากาศเย็น ครึ้มฟ้าครึ้มฝน ดูแลสุขภาพตวยเน่อ ก็เช่นเดียวกั๋นเน่อ โยมป้อเลี้ยงแม่เลี้ยงก็ดูแลสุขภาพตวย ตลอดจ๋นญาติโยมเฮาทุกท่าน ดังตี้ได้บอกไปตะกี้ ดูแลสุขภาพตวย เจริญปอนโยมพลอยใจดี กราบไหว้สาเจ้า เจริญปอนเน่อ นอกจากนั้นก็มีคุณโยมอำพล ระตา คุณโยมลักษณา เกตดี ไหว้สาเจริญปอนทุกรูปทุกท่านเข้าสู่รายการเน่อ ปี้น้องตี้ฟังตางวิทยุก็ โอ้ ยังบ่ตั๊กเฮา ใจ๋เย็นๆ แต่ส่วนมากตางวิทยุบ่าเดี่ยวนี้มีบ่หลายละ สองสายสามสาย หายไปหายไปละเน่อ จะไปหื้อก๊านเปิ้นเน่อ ตี้ฟังตางบ้านตางจอง ให้กำลังใจ๋ซึ่งกั๋นและกั๋น และตี้สำคัญอย่างตี้ได้บอกไป ก็คือ เป๋นประโยชนะของปี้น้อง อี่ป้อ อี่แม่ ป้ออุ๊ย แม่ม่อนนั่นน่ะ ประโยชน์อะหยังตุ๊ลุง ก็ดังตี้ได้บอกไปทุกรายการ ทุกสถานี เจ้าหน้าตี้จ้างเทคนิคเปิ้นควบคุมอยู่ ผอ. ทุกสถานีเปิ้นก็ฟังอยู่ ว่าคลื่นความถี่ของแต่ละสถานีไปเถิงตี้ไหน ใผฟังพ่อง อันเนี้ยตี้ตุ๊ลุงเถิงได้เช็คสัญญาณต๊ายรายการ อี่แม่อยู่บ้านนั่นเน่อ อี่แม่อยู่บ้านนี้เนี่ย ผมฟังตี้หั้นเน่อ ตี้นี่เน่อ ผอ. ก็ดี จ้างเทคนิคก็ดี เปิ้นจะได้ฮู้ว่า อ๋อ สถานีคลื่นนั่นไปเถิงหั้น ฟังจากสถานีใด เมตตาผ่อหน้าคลื่นตวย ฟังจากวัดหนองก๋ายกา ฟังจาก CM77 กา ฟังจาก 104 กา หรือสถานีไหนตี้เปิ้นรับสัญญาณลิงก์หื้อ เฮาก็ผ่อแล้วก็หื้อกำลังใจ๋ ตี้สำคัญก็กำลังใจ๋ตุ๊ลุงเนี่ย แจ้งมาดักปิ้งไทย โอ้ ตุ๊ลุงพ่องมีสักสายนะ กำลังใจ๋มันก็บ่มี อย่างเปิ้นไปขายครัวนะกะ มีคนซื้อ มันไปม่วนจะใด โทรเข้ามาอู้ มาได้กับหมู่เก่าๆ นั่นน่ะ อันหมู่ใหม่ๆ ได้ก็แอบฟัง หมู่นี้หมู่เปิ้นฮ้องอี่แอบเนี่ย ลักฟังบ่ได้ ปุ้นจะโทรมาก็ตราบเมื่อมันดักปิ้งปุ้น เดือดร้อนป่นปี้ปี้นัง นี่ฝากไว้ตวย ต๊ายรายการ 4-5 นาที สละเวลาหื้อหน้อย โทรมาหื้อกำลังใจ๋ บ่ใจ้ว่าโทรมาหอมสตางค์นะ ถ้าหอมสตางค์ได้ก็ซ้ำดียิ่งอะ เป๋นประโยชน์นะ ได้บุญได้กุศลตวยเน่อ วันนี้ก็มาฟังกั๋นต่อในเรื่องของแมวขนคำ แมวขนคำ นิยายธรรมตี้นำมาเตสน์ ขึ้นมาสู่ผูกตี้สาม แต่ว่าต๋อนตี้นึ่งจบไป วันนี้มาสู่ผูกตี้สาม เรื่องราวในต๋อนตี้แล้ว ป้อพญาสุทัศนะ ได้ถูกอำมาตย์ป้อของนางภากิญา เอาเสน่หยาแฝด มันมีแต๊เนาะ บ่ใจ้มีสมัยปัจจุบันนี่นะ มีมาแต่เดิมแล้วเนาะ ยาแฝดยาเฝอนี่นะ ตี้เปิ้นเอาแปดหัว ตี้เฮามักจะได้ยินเมื่อก่อนนี่ก็ระบาดมาครั้งนึ่ง ตี้เอาไปแปดแขนแปดนั่น ตังนั้นก็ตวยก้นปะด่อมด่อมด่อม สตางค์มีธนาคารว่าไปส่งเปิ้น เซ็นเบิกหื้อเสร็จเรียบร้อย แหวนมีในมือถอดหื้อเปิ้น สร้อยมีในคอถอดหื้อเปิ้นน่ะ อันเนี้ย ตี้เฮาได้ยินข่าวๆ เมื่อก่อนนะ มันบ่ใจ้มีบ่าเดี่ยว มีมาแต่เดิมละ อันเนี้ยป้อพญาก็เช่นเดียวกั๋น โดนยาแฝดเข้าไป กำนี้หลงคลั่งไคล้ อยู่ในอำนาจของอำมาตย์ผู้เป๋นป้อของภากิญา เปิ้นก็ใส่ไคล้ใส่ความว่า เออ ป้อพญาเหย ลูกป้อพญาเกิดมานี่ คนเก๊าก็ดิ้ง คนตี้สองเป๋นแมว ขึดบ้านขึดเมืองเน่อ ถ้าเอาละไว้นี่บ้านเมืองเฮาจะเดือดฮ้อน เอาไปป่อยเหีย จะฆ่าเนาะ เปิ้นก็จะว่าหื้อเอาไปป่อย สมัยนั้นนี่ วิธีก๋านก๋ำจัดนี่ก็คือแป๋งแป แป๋งแป เอาใส่ในแป มัดตี๋นมัดมือ ติดแปไหลน้ำไปต๋ามบุญต๋ามกรรม อันนี้ก็เจ้นเดียวกั๋น พญาสุทัศนะสั่งหื้อเอาโพธิสัตว์เจ้ากับแมวขนคำไปใส่แปไหลน้ำ แต่ว่าเตสน์เตสนามา จาวบ้านจาวจองก็ไปทักท้วง แต่ป้อพญาซ้ำโขดแหม ไปไก๋ๆ ไปไก๋ๆ ไปมาเดือด เดี๋ยวจะมีโต้ษแหม อย่า ใผก็เลยบ่กล้า เรื่องราวจะเป๋นจาใด เจิญทุกท่านได้ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องแมวขนคำ ในผูกตี้ 3 ต๋อนตี้ 2 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามถ้าดาฟัง ยังรัสธรรมเตสนาแมวขนคำ ลำดับมา แล้วเล่ามาเถิงยังผูกถ้วนตี้ 3 ต๋อนตี้ 2 เน่อเจ้า เจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา ตะมะทัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ ไขนิตานไปแจ้งพระจิ่งแสงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า ตุ๊กค่ำเจ๊าภาวนา ปางหลังมานั้นใส่ เฮาตุ๊กข์ไม่เข็ญใจ๋ ถูกใส่แปไหลน้ำกว้าง ดูตะดูอ้างว้างสุดต๋า ส่วนหน่อปุทธาจุมปูราช กับแมวตั๋วอาจขนคำ ถูกใส่แปนำไหลล่องไปต๋ามจ้องวังธาร บ่ปอนานเนิ่นจ๊า ก็เข้าป่าดงตัน ยามตะวันดาค่ำ นกน้อยพร่ำหากร สองผู้ถ่อนน้อยนาฏ น้ำต๋าหยาดลามไหล ผ่อไปได้ซ้ายขวา สุดสายต๋าไปหน้า หันแต่ฟ้ากับน้ำ ลมมาซ้ำปั๊ดตี๋ ฝนตกมีห่าใหญ่ เปียะเสียงไขว้ดงดาน หน่อโพธิญาณน้อยนาฏ ถูกฝนสาดเปียะหำ แมวขนคำก็มาหนาวสั่น สะต้านลั่นตังตั๋ว ฟ้ามืดมัวจุตี้ บ่แจ้งถี่หันในสาย ฟ้าใสวะวาบ ผามะมาบตังตัง มีเสียงดัง คระครื้นดังจากฟื้นดงรี ลมมาตี๋แปลั่น ปุ่มเปือกสั่นเฟือนครอน จักนั่งนอนบ่ได้ พระตี้ไหว้คุณธรรม แมวขนคำตั๋วน้อย ไห้สะซ้อยเจ็ดน้ำต๋า บ่จ้างจ๋ากล่าวอู้ กอดกั๋นอยู่งันงัน ก็มีหั้นแลนา ตะตา ในกาละนั้นไส้ ลมอันใหญ่แฮงล้ำ มาปั๊ดซ้ำวะวาด แปก็มาแตกขาดบาดเดียว น้ำไหลเร็ว ล้ำมอกแปดแตกออก ขจายโจม น้ำหายกว่าจ้อย เจ้าหน่อน้อยจุมปูราช แมวตั๋วอาจคนคำ น้ำปั๊ดนำไหลกว่าบ่อนเนินจ๊า นำนาก็มรณา มวยม้างไหลมาค้างดอนทราย ก็มีหั้นแลนา สะโก เตวราชา เมื่อนั้นพญาอินตาธิราชนั่งแต้นอาจเมืองบน คะนิงต๋นขวาดฮู้ ย้อนตี้นั่งอยู่เมินมา หากสัญญาวู้ฮ้อนเป๋นดั่งก้อนผาหิน เต้าขุนอินทร์บุญใหญ่ คะนิงไขว้ใจ๋หมาย ว่าคนญิงจายโลกลาใจ๋หยาบจ๊า สามานบ่ล้างจักผ่านผาบสู้ มาจิงลู่กำผัน เอาโขงสวรรค์เมืองกว้าง เปื้อจักม้างต๋นกู หรือคนบุญจูดน้อยใหญ่สมปานไปมีนา ได้เครื่องกาตำก็ตุ๊กจ่องหอยเบียนคุย เต้าบุญมีอยู่ฟ้า รีบไหว้นาลงดู ผ่อจุมปูโลกไต พับเสียงไขว้โลกา ก็หันหน่อปุทธายอดซอย ต๋ายกลาดกล้อยเมื่อมอนก๋าง เกาะดอนใหญ่กว้าง ตี้จิ่มข้างต๋นจาย มีแมวต๋ายขวมหน้า เต้าอยู่ฟ้าอินตา พิจารณาฮู้รอด ว่าต๋นเจ้ายอดทรงญาณ สร้างสมปานบ่ขาด ได้ไม้หมาดเครื่องขี เจ้าบุญมีนี้เล่า จักเป๋นพระเจ้าทรงกุณ จักมาหนุนโผดโลก หื้อป๊นโศกโศกา นำสัตตามวลหมู่ หื้อได้อยู่เจยบาน เต้ามัคควานบุญใหญ่ คะนิงไขว้ในใจ๋ ว่าหน่อห่อใจ๋นี้ใส่ กั๋นบ่จ้วยไว้จูหนุน ปังไปลูนเมื่อหน้า จาวโลกลามนุษย์สา จักนินตากล่าวอู้ ว่าเต้ากลิ่นกู้เมืองสวรรค์ ได้เล็งหันถี่สั้น เต้าดักอยู่หั้นได้ได้ เต้าบุญผายกึ๊ดแล้วก็กลาดแคล้วผายพลัน จากสวรรค์เตศต้องลงสู่ห้องเมืองคน ก๋างไพศาลป่าไม้ ตี้เจ้าหน่อไท้ เมือมอนก๋าง เกาะดอนใหญ่กว้าง ก็มีหั้นแลนา กันว่ามารอดแล้ว เต้าต๋นแก้วเอราวัณ รีบเร็วปันกลับก๋ายเป๋นคนใจ๋เฒ่าแก่ ป่านดำแผ่เต๋มตั๋ว มีผมหัวอันหงอก คิ้วหล่อนออกก๋างแยน เยียะเป๋นพรานป่าเศร้า มาหาหน่อเนาบุญมี เอาน้ำต้นกั๋นตี๋หน่วยน้อย น้ำหยาดถอย หยาดย้อยเข้าปาก บ่เมินหากก็ฟื้นลุกนั่งคืนมืนต๋า เต้าอินตาธิราชก็เอาน้ำไปหยาดเลี้ยงควาย น้ำตกใส่แมวขนคำ ก็ฟื้นคืนดำดังเก่า ส่วนเจ้าหน่อเนาปุทธา ก๋านฟื้นมาแล้วไส้ก็ฮู้ ใต้และเหนือใจ๋ฟั่นเฟือ พับแผ่บ่ฮู้แน่ตางใด ก็มาเล็งแลไปซ้ายขวา หันพรานดงนาผู้เฒ่า คะนิงเล่าในใจ๋ ว่าเป๋นสันใดเฮานี้ แต่ก่อนกี้วันวา เฮานี้นายังอยู่ตี้แก้วกู่ แปไหลน้ำป่าไป ละลาดแปแตกขาดเปปัง หน่อปุทธังกลิ่นกู่ ก็ขวาดฮู้สัญญา ว่าต๋นมรณะมวยม้าง ไหลมาค้างตี้ดอนทราย พรานเฒ่าหมายเตียวไต่ มาปะใส่ต๋นกู ต้าวอินดูโผดไว จึงฟื้นได้คืนมา กั๋นสัญญาขวาดฮู้ จึงเข้าไปสู่เร็วปาน สองมือผันก้มกล่าวไหว้พรานเฒ่าดงนา แล้วไขจ๋าถามถ้อย ด้วยกำอ่อนจ้อยจ๋าหวาน พรานดงด่านผู้เฒ่า ก็บอกเล่าต๋ามมี แล้วแสร้งไขว่าตี้ถามต่อ ว่าดูราเจ้าน้อยหน่อ จายราม เอาแมวงามเป๋นกู้ บ้านเจ้าอยู่เมืองใด เป๋นลูกไตรไพร่ราช ลูกอำมาตย์เสนา หรือพญายศยาว ผาบแผ่นดาวหอคำ เข้าดงดำเถื่อนธรรม ไหลล่องน้ำโกงกา ประสงค์ใดจะมักใฝ่ หรือใคร่ใดอันใด จุ่งจะไขบอกกล่าว หื้อฮู้ข่าวต๋ามมีแด่เต๊อะนา ตี้นั้นหนอ ทรงญาณน้อยนาฏ ก็โอกาสขีญา ลำดับมาแต่เก๊า ตราบต่อเต๊ารอดปาย โดยปริยายหลายแหล่ บ่เว้นแว่บังอำ พรานดงดำผู้เฒ่า ฟังหน่อพระเจ้าไขปัน มีใจ๋หวั่นต่ำก้อย จึงกล่าวถ้อยไขจ๋า ว่ามนุษย์สามวลหมู่เกิดมาสู่สงสาร กำปาปันตกแต่ง ต๋ามเก๊าแห่งเวรกรรม อันกระตำบ่ผ่อน แต่จาติก่อนเดิมมา กรรมนานาหลายหลาก ย่อมจักลากญิงใจ๋ หื้อผันผายเตียวต้อง ไปต๋ามจ้องไผมัน ยามบาปตันมารอด ย่อมทะมอดเครื่องขี ยามบุญมีมาไขว้ เตียนย่อมได้เจยบาน จักหมองผ่านกั้นอยาก หรือลำบากขีขม จักอุดมมั่งเต้า ย้อนกรรมเก่าปามานั้นแลนา ตี้นั้นหนอ ปุทธาน้อยนาฏ ก็โอกาสจะถาม ยังพรานดงรามผู้เฒ่าว่า บ้านป้อเจ้ามีตี้ไหน อยู่แดนใดไกลไกล ขอป้อได้ไขปัน คุณสวรรค์วิเศษอันกระเปดลงมา ก็ไขขีญากล่าวถ้อยว่า บ้านป้อนี้ไกลโหน อยู่ปายบนจั๊นฟ้า ต้าวบุญกล้ากล่าวแล้วก็ลา เจ้าหน่อแก้วบุญมี เข้าดงรีดันกว่า รีบบ่ายหน้าหายโหนไป ก็มิหั้นแลนา โจตะโก แม่นมีผู้มาจะกล่าว ใค่ฮู้ข่าวปางหลัง ว่าหนอปุทธังกลิ่นกู มีกำอยู่สังจา ต๋นปิต๋าเจ้าฟ้า เอาหนอละห่อใจ๋ ใส่แป๊ดไหลน้ำกว้าง ได้ม้วยม้างเป๋นผี สุสัมบดีเต้าไทย มาจ้วยไว้คืนมาอันจา วิสัชชะโก ผู้จักกล่าวแก้หื้อแจ้งแน่ ต๋ามมีต๋ามบาลีแต่เก๊า ได้บอกเล่าจะไขว่า เหิงนานไก๋จาติก่อน เจ้าน้อยอ่อนปุทธา เกิดเป๋นป้อนาผู้นึ่งไซร้ อยู่เมืองใหญ่ปุระธานี หอเฮือนมีอยู่สร้างตี้จิ่มข้างแดนนา บ่เคืองกากั๋นอยาก บ่ตุ๊กข์ยากเข็ญใจ๋ ยังมีในวันนึ่งไซร้ ป้อนาใหญ่ไก๋กล้าปาภริยา ไปสู่ยังตี้อยู่นาต๋น เตียวเวียนวนรอบไขว้ ก็ไปปะใส่หางหนู คะนิงดูทีถ้อย หันลูกน้อยตั๋วแดง ป้อนาก็เอามาแยง ลืมเล่าก็เอาไม้ตั้งแตงเข้าหางมัน หนูปากั๋นสะดุ้งสติฟุ้งเววา ตกลงมากับปื๊น พ่องไต่ขึ้นป๋ายเฟย พ่องก็เลยตกน้ำ ฮ้องเรียกพร่ำอู่อี หนูน้อยมีบ่ใหญ่ ไปตันไต่ผายผาน ก็ปากั๋นไหลล่องไปต๋ามจ้องวางธาร เหิงเมินนานอันใด เกิ่งวันไขว้เติงมา เจ้าป้อนาขวาดหูรีบไปสู่ผันผาย เซาะต๋ามสายแม่น้ำ บ่เมินแก่นำนา หันหนูมาค้างอยู่ตี้แก้วกู้ เดาะเกาะดอนดา จักเมื่อมอนมวยมอดกั๋นไปรอดผายผัน ก็รีบเร็วปันเอาออก นำปิ๊กปอกคืนสู่ยังตี้อยู่เดิมมา จายจาวนานี้ไซร้ ต๋ายเกิดใหม่หลายหน อกุศลได้สร้างบ่ห่างล้างหายหนี เกิดเป๋นหน่อมุนีจาตินี้ บาปหนูจี้มาตัน เต๊าหอจันทร์ผู้เป๋นป้อ ฟังกำส่อเสนา ตังมารดาแม่นา ใจ๋หยาบจ๊าใส่โต้ษ มีบ่โหดแนะนำ เขขาจ๋ำปวกกล้านำหน่อละห่อใจ๋ ใส่แป๊ดไหลน้ำกว้างดังกล่าวอ้างไขมา ก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังจุมปูราชกุมาร แมวขนคำผูกถ้วนตี้สาม ก็บังคมสมเร็จเสด็จ ก็ได้สดับฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องแมวขนคำ จบไปแถมต๋อนนึ่งแถมผูกนึ่ง ซึ่งเรื่องราวในต๋อนนี้ หลังจากตี้ป้อพญาสุทัศนะ ได้สั่งหื้อเสนาอำมาตย์แป๋งแปแล้วก็นำปาเอาจุมปูราชพร้อมแมวขนคำน้อง ลงสู่แป มัดขาดดีแล้ว ก็ปล่อยแปไหลน้ำไป ใผมาห้าม ใผมาขอร้อง ป้อพญาก็ตึงบ่ฟัง เนี่ย ญาติโยมตังหลาย ความโขด ความเกียด โมโหโกธะ ประกอบกับกรรมมาเถิง มาเติง มันก็ย่อมเป๋นไปต๋ามกรรม กัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม เมื่อเอาตึงสองใส่แป แปก็ไหลตุ๊ป่องตุ๊ป่องไป ไปต๋ามกระแสน้ำ โอ้ วันดีคืนดีปรากฏว่ามีลม ลมก็แฮง ฝนหลวงก็ตก ลมก็มาปั๊ด หนาวเย็น น้ำฟ้าน้ำฝนก็ตกลงมาใส่แหมเปียะหมด เพราะมันบ่ใจ้เหมือนแปบ่าเดี่ยวลอ บ่ใจ้มีหญ้ามีคาหยังมามุง แป๋งกับแป เอาไม้มาวางเป๋นแผ่นแป๊บๆๆ ก็วางป่อยไป โอ้ ตังอันน้อง ตึงสองปี้น้อง ตึงจุมปูราช ตึงแมวก็มาเกาะมากอดกั๋น ไห้ฮ้อนวอนตุ๊กข์ ก็เป๋นตี้ตุ๊กขเวทนา ไหลไปต๋ามกระแสแม่น้ำ จ๋นกระทั่งมีลมหลวงมาแหมะ ถ้าอย่างบ่าเดี่ยวนี้เนาะ บ่าเดี่ยวนี้บ้านเฮานี่เจอแล้วนะ อย่างตะวาวันซืนตี้หันข่าวอะ พายุหมุน พายุงวงจ๊าง เมื่อก่อนเฮาบ่เกยหัน บ่าเดี่ยวเริ่มมาละ อันนี้ก็ถ้าอย่างนั้นน่ะ ลมก็มาปั๊ด มาหมุนเข้าใส่ตัดแป แปก็แตก แตกขจัดขจาย ตึงสองปี้น้องก็แยกจากกั๋นไป ถูกน้ำปั๊ดน้ำปาไป ไหลล่องไป จ๋นเถิงแก่มรณกรรม ต๋ายตึงกู้ ไหลล่องลอยไป ไปปะก๋างดอนทรายปู๊น ฮ้อนเถิงองค์อมรินทร์พระอินทร์เจ้าฟ้า ด้วยปุญญาปารมี บุญก็มีนักอยู่ นักเหลือบาป พระอินทร์ซึ่งตี้นั่งเกยอ่อนนุ่มสุขุมาลเหมือนนุ่นสำลี วันนี้ยังมากระด้างเกิกเดิก เหมือนหินเหมือนผา โอ้ มีอะหยังเกิดขึ้นจ๊ะ ในโลกมนุษย์ ก็เลยส่องทิพเนตร ต๋าวิเศษกวาดดู ว่ามีอะหยังเกิดขึ้นกับผู้มีบุญ กับมีเรื่องอะหยังเกิดขึ้น ส่องสายต๋ากวาดไปกวาดมาก็ไปหันใส่โพธิสัตว์เจ้าจุมปูราช กับแมวขนคำสองปี้น้อง โอ้ นอนต๋ายปู๊น ตี้ต้าทรายดอนทรายปู๊น เนี่ยจะใด จ๋ำเป๋นต้องจ้วยหื้อปิ๊กฟื้นขึ้นมา องค์อมรินทร์พระอินทร์เจ้าฟ้าก็เลยแถลงเปต จากสวรรค์จั๊นฟ้าลงมาสู่ ณ ตี้นั้น แล้วก็แปรกลับก๋ายเปต แถลงเปตเป๋นคนเฒ่าชรา เข้ามาจ้วย เอาน้ำต้นคันธี น้ำต้นวิเศษ มาหยอดใส่ปาก แล้วก็มาหดมาหล่อ ตึงจุมปูราช ตึงแมว จ๋นตึงสองปิ๊กฟื้นคืนมา จุมปูราชก็ถาม แล้วเปิ้นก็ถามจุมปูราชก่อน องค์อมรินทร์ตี้แถลงเปตเป๋นพราหมณ์เฒ่ามาก็ถาม เจ้าเป๋นใผ ลูกเต้าเหล่าหลานใผกา ลูกเต้าพญากา ลูกเสนาอำมาตย์ แล้วเยียะจาใด เป๋นจาใด ไปจาใด มาจาใด เถิงมาต๋ายปะนี่ก๋างดอนก๋างทรายนี่ ก๋างเกาะนี่ จุมปูราชก็เล่าเรื่องราวต่างๆ หื้อองค์อมรินทร์พระอินทร์เจ้าฟ้าตี้แถลงเปตเป๋นผู้เฒ่าผู้แก่มานั้น จากนั้นจุมปูราชก็ถามพราหมณ์ คือพระอินทร์ตี้แถลงเปตมาว่า ป้อลุงลอ เป๋นใผอะ อยู่ตี้ไหน นี่ใดเถิงมาจ้วยนี่ พระอินทร์ก็บอก โอ้ บ้านอุ๊ยอยู่ปู๊น บนปู๊น จี๊ขึ้นไปบนฟ้าปู๊น เปิ้นก็ฮู้ได้ อ๋อ เป๋นเตปาอาฮักษ์องค์อมรินทร์สิ่งศักดิ์สิทธิ์โลก เปิ้นลงมาจ้วย ก็เลยไหว้สา จากนั้นก็ล่ำลากั๋นไป ญาติโยมตังหลาย ในต๋ายนี้เปิ้นบอกว่า มันเป๋นบุพกรรมอะหยัง ตี้จุมปูราชกับแมวขนคำจะต้องมาผจญจานี้ ในธรรมเปิ้นบอกว่า โดยบุพกรรมในอดีตจาติปางก่อน นะ อดีตจาติปางก่อน จุมปูราชก็เกิดเป๋นพราน ได้ไปปบไปปะใส่หนู หนูแม่ลูกน้อยนั่นเนาะ ลูกมันฮ้องตั๋วแดงๆ นั่นก็จี๊ๆ จ๊อดๆ จี๊ๆ จ๊อดๆ เหลือมอกขนก่ำลังออกนะเนาะ ก็ด้วยความรำคาญกั๋นอย่างมันเนี่ย ก็ไปแตงๆ เอาฮางหนู ละลงไปตึงลูกตึงหยัง ฮางแตกอะ ลูกตกลงน้ำไหลไป กึ๊ดใจ๋ได้ โอ้ กั๋วมันเป๋นบาปเป๋นกรรม ก็ไปตวยเซาะหา ไปตวยเซาะหาจ๋นไปปะหนู มันไปเกาะตี้เก๊ากาต้นไม้ ฮิมเกาะก๋างปู๊นน่ะ กระเดี่ยวกระเดี่ยว ก็ โอ้ ฟั่งเซาะอะหยังตักขึ้นมาจ้วย เอาปิ๊กขึ้นมาไว้ตี้เก่า เนี่ย บุญยังมีอยู่ ถ้าหนูมันบ่ได้รอด บ่ได้ปิ๊กก็ถ้าเหลือแล้วบ่ฮู้ อันนี้คือเรื่องราวในธรรมะ เรื่องแมวขนคำในผูกตี้สาม ต๋อนตี้สองตี้จบไปนี้ ก็จะขึ้นผูกสี่ผูกห้าเป๋นลำดับไปเนาะ เจิญญาติโยมตังหลายติดต๋ามฮับฟังไป ธรรมเรื่องนี้มีตึงหมดกั๋น 17 ผูก 17 กัณฑ์ ก่ำลังได้สามกัณฑ์ ค้างแหม 10 ป๋ายอยู่ ก็มีโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ เป๋นเจ้ามูลศรัทธาเก๊า ปู๋จากัณฑ์เตสน์กัณฑ์ธรรม ปู๋จาธรรมนี้ แล้วก็มีญาติธรรมญาติโยมฮ่วมปู๋จากัณฑ์เตสน์กัณฑ์ธรรมเข้ามาตวย ญาติโยมตังหลายก็โมทนาเนาะ กับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา ตี้ได้เป๋นเจ้าภาพ เจ้าศรัทธา ตลอดจ๋นญาติโยมตี้จะปู๋จาเสริมเติมเพิ่ม ก็ต๋ามจิตเจตนาศรัทธา โอ้ อย่างฟังธรรมได้ใส่กัณฑ์ธรรมปู๋จาโดยกั๋นตุ๊ลุง ก็ใส่ไปต๋ามเจตนา ไม่ได้บังคับ ก็บำรุงก้าน้ำก้าไฟวัดไปตวย ทำบุญสุนตานไป ขอบคุณอนุโมทนาบุญตวยเนาะ ก้อยติดต๋ามฟังแมวโขนคำ ในผูกตี้สี่ ตี้ห้า ตี้หก ไปจ๋นจบเนาะ ก็ขอบคุณทุกท่านตี้ติดต๋ามฮับชมฮับฟัง ทั้งจากเฟซบุ๊กไลฟ์ จากตางสถานีวิทยุตวย และก็ตี้สำคัญกราบขอบพระคุณต้านผู้อำนวยการทุกๆ สถานี บ่ว่าจะเป๋นสถานีของวัดหนองก๋าย ต้านเจ้าอาจ๋ารย์พระครูก็ดี หรือเจ้าหน้าตี้ตุ๊ปี้ก็ดี ตี้ดูแลตางห้องส่งควบคุมก๋านกระจายเสียง สถานี CM77 ก็ดี สถานีพระพุทธศาสนาจังหวัดเจียงฮายตี้วัดพระแก้วก็ดี คลื่น 96 ก็ต๋าม ทุกสถานีเนาะ กราบขอบพระคุณในเมตตาบารมีตี้ได้ถวายเวลาตวย และตี้สำคัญตี้สุดก็คือต้านเจ้าอาจ๋ารย์พระครู สมุห์วิศวัตร วรกิจโจ ต้าน ผอ. 104 ผู้ปิดทองหลังพระ อันนี้เป๋น ผอ. ใหญ่ ตี้ควบคุมสถานีวัดฝายหิน คลื่น 104 ได้เมตตาถวายเวลาอยู่ตวยกั๋นมา 10 กว่าปี๋ ควบคุมดูแลมาโดยตลอด บาง ทุกวันนี้ก็ควบคุมคอนโทรลในด้านก๋านไลฟ์สดหื้อตวย ดูแลทุกอย่าง ต้องขออนุโมทนากราบขอบพระคุณตวย ก็กระเดี่ยวตั๊กตายกั๋นหน้าเฟซก่อนเนาะ แล้วก็จะได้ไปตังหน้าไมค์ เดี๋ยวหน้าไมค์จะน้อยใจ๋ เพราะวันนี้ตังหน้าไมค์จะมีกี่สาย ต๋อนนี้ตังหน้าเฟซเปิ้นมีเป๋น 20 30 ปู้นเนาะ ตะกี้ตั๊กตายมาเถิงตี้ห้องใผอะ เดี๋ยวก่อนเนาะ ก่อนเข้ารายก๋านตั๊กตายมาเถิงตี้โยมพลอยใจดี ต๋อนนี้ก็ตั๊กตายกั๋นต่อ มีคุณโยมละอองแก้ว โยมแม่ละอองแก้ว ชุ่มใจ โยมแม่จันดี วิสุทธินันท์ กราบไหว้สาสาธุเจ้า เจริญปอนเน่อ โยมสุปราณี รูมา กราบไหว้สาเจ้า สาธุเจ้า เจริญปอนเหมือนกั๋นเน่อ โยมแม่ละอองแก้ว ชุ่มใจ ว่าน้อมกราบไหว้สาเจ้า สาธุ อนุโมทนา กราบบุญบารมีต้านเจ้า อาจ๋ารย์พระครูปลัดวิมลวัฒน์ ต้านเจ้าตุ๊ปี้โจ วัดปวกจ๊าง ได้เข้ามาติดต๋ามฮับชมฮับฟัง เจริญปอนแม่ครูเหรียญทองจันที โยมทองคำ ทิวงศ์คำ กราบไหว้สา วันนี้มาแล้วเจ้า ติดภารกิจอะหยัง มาแล้วเจ้า แล้วก็ว่าติดภารกิจเจ้า จะใด เอาจะใดกั๋นแน่ โยมเปิ้นว่ากราบไหว้สา วันนี้มาแล้วเจ้า ติดภารกิจเจ้า เอาหื้อมันแน่ๆ เน่อ มาแล้วเจ้า แล้วติดภารกิจนี่ มันหมายถึงอะไร แต่ว่ากาวันนี้ก็เอาเป๋นว่าเจริญปอน ต้อนฮับตวย โยมแม่ครูเหรียญทองบอกว่าไหว้สา เงินกู้ยืม อะใหญ่ ไหว้สาเจ้า เงินกู้ยืม สาธุ หมายความว่าใด กู้ยืมอะหยังตี้ไหน เออ บ่ฮู้เน่อ เปิ้นพิมพ์มาอี้นะ ไหว้สาเจ้า เงินกู้ยืม สาธุ สาธุเจ้า โด แล้วก็ไหว้สาเจ้า สาธุ สาธุเจ้า เอาเตื้อเดียวปอเนาะ บ่ต้องเอาหลายเตื้อ ตุ๊เจ้าได้อ่านผ่อ โยมปีอภิวัน กราบไหว้สาครับตุ๊ลุง สาธุ ต้านเจ้าสิทธิชัย ใจ้ ต้านเจ้าสิทธิชัย อินทวันโณ แล้วก็ตุ๊ปี้ อะหยังเนี่ย ธนชัยกับวัฒนชัยนี่เนาะ เป๋นภาษาอังกฤษ อ่านผิดก็ขอประทานอภัยเนาะตุ๊ปี้เนาะ แล้วก็มีโยมปี้จงรักมีงาน โยมนวลสิริหินเขียว โยมปี้อัญชลีคำกิตติ โยมจรัญสุธา ตางเฟซบุ๊ก สุดท้ายจอดตี้โยมจรัญสุธา ได้เข้ามาขอขอบคุณทุกท่านตวย ตี้ได้คอมเมนต์เข้ามาในรายก๋านเนาะ มาเป๋นก๋ำลังใจ๋ มาฟังธรรม ก็ถ้าเฮาบ่ฮักษาไว้มันจะหายเนาะ เปิ้นว่ากำเมือง ถ้าเฮาบ่อู้ แล้วใผจะอู้ ธรรมเมือง ถ้าเฮาบ่เตสน์ แล้วใผจะเตสน์ บ่าเดี่ยวบ่ค่อยมีแล้วนะ ก็เริ่มจะหายไป จะเป๋นบรรยาย เป๋นปาฐกถาธรรมไปนักละ ก็จะมีตุ๊ลุงเหีย มีหลวงปู่ หลวงป้อวัดหนองตองเหีย แล้วก็มีนักเตสน์รุ่นใหม่เข้ามา ตี้ได้มาเตสน์ออกอากาศ นี่ก็จ้วยกั๋นสืบเสาะถองฮักษาไว้ตวย เอาละ ต่อไป ก่อนตี้จะไปปะกั๋นหน้าไมค์ ก็อนุโมทนาบุญขอบคุณเนาะ กฐินวัดฝายหินเมื่อใดก็ต้านเจ้าอาจ๋ารย์ตุ๊ปี้ พระครู แต่วันนั้นเปิ้นส่งหื้อกำละ ลืมไปไหนฮู้ละ จะได้ประชาสัมพันธ์ข่าวสาร ของวัดฝายหินนี่ส่วนมากเปิ้นก็จะได้รับเมตต๋าจากตางมหาวิทยาลัยเจียงใหม่อุปถัมภ์ทุกปี๋ แล้วก็มีศรัทธาสามัคคีร่วมกั๋น ถ้านี่ก็ส่งในรายก๋านมาหื้อกำเนาะ จะได้ประชาสัมพันธ์หื้อตวย แล้วก็วัดวาอารามต่างๆ ครูบาอาจ๋ารย์ตี้มีงานใดตี้จะหื้อประชาสัมพันธ์ตางสถานีวิทยุ ก็ส่งข่าวเข้ามาได้ ของวัดวังสิงห์คำเนาะ วันอาทิตย์ตี้ 14 พฤศจิกายน พุทธศักราช 2564 เวลา 13 นาฬิกา บ่ายสะน้อย เจิญจวนทุกท่านเนาะ ร่วมทำบุญกฐินสามัคคี โดยมีเจ้ามูลศรัทธาเก๊า ประกอบไปด้วย โยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ พร้อมครอบครัว ป้ออาจ๋ารย์บุญมา แม่ตูนแก้ว ท่าคำแปง พร้อมครอบครัวลูกหลาน ร่วมกับปี้น้องญาติธรรม FC แฟนรายก๋านทุกท่าน ตี้ตุ๊ลุงได้ประกาศรายจื้อไป ก็ 3 วัน 4 วันจะประกาศหื้อเหียสักครั้งเนาะ ประกาศตึงวันตึงวันก็กั๋วเปิ้นจะว่าหื้อ ก็เจิญจวนเอา ใผจะไห้จะฮอมก็สามารถติดต๋าม สามารถฮอมได้เนาะ ต๋ามจิตเจตนาศรัทธา เอาละ ปบปะกั๋นหน้าไมค์ วันนี้จะทดสอบจะเช็คดูสิ มีกี่สาย กู้เตื้อนี้ สามสาย สี่สาย หมู่เก่าๆ เดิมๆ วันนี้พอจะมีหน้าใหม่เข้ามาไหม อ้าว ใผจะอู้ ใผจะเอ่ย ใผจะจ๋ากับตุ๊ลุงเข้ามา สายตี้หนึ่ง สายตี้หนึ่ง แม่บุญปั๋นมีงาน อ้าว ว่าจะใด กู้เตื้อมันบ่ติด มันเป๋นอะไร มันบ่ติด ต๋อนนี้เอากาวกาจ๊างใส่เหียเน่อ เออ อ้าว ติดละ ว่าจะใด ว่ามา เป๋นก๋ำลังใจ๋เจ้า สาธุ เอาม่วนละ อนุโมทนา เก่าเดิมเนาะ สาธุ อนุโมทนากับแม่เน่อ เจ้า เออ ลูกสาวฟังตางเฟซ แม่ฟังตางวิทยุ สายตี้สอง เจริญปอน นมัสก๋านเจ้า ฟังอยู่เน่อเจ้า ใครเอ่ย แม่จื้อว่าสันพระเจ้าแดง หัวยาบัณฑิต จากปูนเจ้า อู้กำไทยกับกำยองฟังบ่ฮู้ กั๋วมันเตลิด ลองอู้เหรอ อู้บ่จ่างเจ้า อู้บ่จ่าง เฮาก็อู้บ่จ่างอะ เนาะ มัน ว่าเล่นบ่ได้ อ้าว สาธุ อนุโมทนา เออ มัน ปอก็เป๋นยอง แม่ก็เป๋นยองเนาะ เออ เกิดมาเป๋นคนยองก็ยอง อู้ใผเจ้า ปอลูก เนาะ ปอเป๋นยอง แม่เป๋นยอง ลูกออกมาเป๋นขมุเนาะ เออ สาธุ อนุโมทนาเน่อ บุญฮักษา เออ ฟังกู้ต๋นกู้องค์ก็จอมเน่อ ต๋นละบาทละบาทก็เอาละเน่อ เออ ฟังต๋นละบาทละบาทก็เอาละเนาะ เอาต๋น 5 บาทก็เสี้ยงนัก เอาต๋นละบาทละบาทก็ปอละ อ้าว เจริญปอน สายต่อไป ครับ ไหว้สาครับ ไหว้สาครูบาต้านเจ้าด้วยเน่อ เอา เอฟซี นักศีลนักบุญตวย เออ ดูแลสุขภาพตวยเน่อ มันบ่แน่อากาศเนาะ ไม่เป็นไร ดูแลสุขภาพก๋านงาน ไม่ต้องไป กั๋นนะ เออ ไหว้สาครับ อัน ก๋ำลังใจ๋ สาธุ อนุโมทนากับป้อเลี้ยงเน่อ จ้า มาเต๊อะ เถิงเวลาไปมาตึงไป เฮ้ย บำรุงจะได้มาตึงบ่ฟัง ขอบคุณกับป้อเลี้ยงตวย หื้อก๋ำลังใจ๋ เอาสายตี้สี่ สายตี้สี่ เจริญปอน เงียบปิ้ง เอาตัดไปก่อนเนาะ เอาเข้ามา ก่ำลังมีสามสาย พอเฮาจะเถิง 10 ก็ฮังเวลาไว้ 10 นาที ก๋วยเตี๋ยวมันน้อย คนใดก็โทรบ่ตัน อ่ะ วันนี้จะแก้ว่าจะได้แหม 10 นาทีนี่โทรตันก่อ ต๋อนนี้โล่งแล้วเน่อ อ่ะ ฟังตางบ้าน ต๋อนนี้ตางหน้าเฟซเปิ้นมากั๋นเรื่อยๆ อ่ะ สายตี้สี่ แม่เลี้ยงทัดพิชา สุสิงห์คำ อ้าว สาธุ สาธุ อนุโมทนา อ้าว สายตี้ห้า เออ สายตี้สี่ สายตี้ห้ามันหลุด สายตี้สี่ อ้าว แม่ปานีว่า เจ้า ฟังเรื่องนี้ม่วนดีเจ้า เออ ดูแมว เออ สาธุ เจ้า อนุโมทนา เจ้า มีหยังเสริมก่อ เอาไว้ก๋ำลังใจ๋ เออ สาธุ อนุโมทนา เออ ไม่เป็นไรเน่อ ใจ๋เย็นๆ เออ เออ ไม่เป็นไร สาธุ อ้าว สายตี้ห้า เจ้า ลุง ฟังอาจารย์ จะไปฟังกะ ไหว้สาเน่อ กึ๊ดดีๆ กึ๊ดดีๆ อู้ถูกๆ เอาว่าใด ไหว้สาเน่อ ฟังเอาใจ๋ตุ๊ลุงเน่อ ฟังเอาใจ๋ตุ๊ลุง จะได้ฟังเอาใจ๋ตุ๊ลุง ฮะ เนี่ยจะได้ฟังเอาใจ๋นี่ ถ้าอันบ่เอาใจ๋ก็บ่ฟังอี้ตั๋วเนาะ เออ ก็ว่าฟังเอาใจ๋ตุ๊ลุง นึกว่ากั๋วตุ๊ลุงโขดแล้วมานั่งฟังอี้ เจ้า อ่ะ สาธุ อนุโมทนา สาธุ อ้าว สายตี้ห้า สายตี้หก อ้าว เจริญปอน สิงห์เหนือ นมัสการ เออ โอ้โห ฝนตกก่อปุ้นน่ะ ตกสิ โอ้ ปกติจะตกคืนห้อง บ่ได้ฟ้ามืดเหมือนอะ อันนี้มันจะตกเอื้อนแล้วกะ เอื้อนละ เอื้อนแต่เจ๊าแต่คืนละ ตกมาเอื้อนละ มีละ เมื่อเจ๊านี่ครึ้มๆ อยู่ เจ้า อ้าว ไว้ก่อนก่อน ถ้ามีของดีก็จะล่องไปเองเด้อ เออ สาธุ อนุโมทนาแม่เน่อ เจ้า เจริญ นมัสการ ปอน อ้าว สายต่อไป สายตี้เจ็ด ไหว้สาเจ้า เทพเสด็จเจ้า เทพเสด็จ เด็กหญิงหยัง เด็กหญิงศรีนวลเจ้า เด็กหญิงศรีนวล เทพเสด็จ เจ้า เออ สาธุ อนุโมทนาเน่อ เป๋นก๋ำลังใจ๋หื้อเน่อ เออ เป๋นก๋ำลังใจ๋ ขอ 5 บาทเต้านั้นน่ะ เบานัก เจ้า วันหน้าก่อนเนาะ เออ วันละ 5 บาท โอ้ วันหน้าก่อน อ้าว ก็วันหน้าก็ฟังธรรมเนาะ เจ้า เจ้า เออ ว่าเล่นบ่ได้ เอา สาธุเน่อ เจ้า เจริญปอน วันหน้าก่อนนะ เปิ้นจะหื้อนะ วันนี้ยังบ่ได้เต้านะ 5 บาทนะ เอา เด็กหญิงจันทร์คำ ว่า ไหว้สาเจ้า ฟังอยู่เนี่ยเจ้า เออ ใส่ละ 5 บาทอะ ใส่ก่ะเจ้า ใส่ละยัง 5 บาท ใส่ก่ะ เออ ดีละ ใส่ละก็ดีอะ จดไว้เน่อ เจ้า วัน 5 บาท 5 บาท 5 บาทนะ เจ้า 10 วันก็ 50 เดือน 150 ครับ ฟังธรรม ก้ากั๋นธรรมอะเน่อ เดี๋ยวมันมีกี่ผูกอะ 17 ผูก ผูก 5 บาท เป๋นเต้าใด 10 ก็ 50 5 7 35 85 บาทเน่อ ยังบ่เถิง 100 เต้านะ 17 ผูกก่อนนะ ปะโต้ ไปมีตี้ไหนขาย ไปมีตี้ไหนนั้น อย่างตุ๊ลุงนี่ถูกแล้วนะ เจ้า เจ้า สาธุ อนุโมทนาอุ๊ยหม่อนเน่อ เออ แม่อุ๊ยหม่อนจันทร์คำ แสงบุญ มีอยู่ไหม เข้ามา เหลืออีก 3 นาทีสุดท้าย ใผจะอู้ต๋อนนี้ ตั๊กตายตังหน้าไมค์ ตังหน้าจอก็มีคุณโยมวลี อินทกูล โยมมงคล วงศ์ร้อย ได้เข้ามา คุณโยมมงคลก็เซาะสตางค์มาจ้วยกฐินตุ๊ลุงตวยเน่อ เออ ปี๋นี้บ่นักบ่หนา เอาสัก 300,000 ก็ปอละ อ้าว เข้ามา 081-783-6540 มีไหม อ้าว เจริญปอน สายตี้ 9 ฮะ เออ ห้วยบ่อทอง แม่ห้วยบ่อทองอีกอะ เจ้า จื้อแม่ห้วยบ่อทองอี้เนาะ เจ้า เจ้า เป๋นก๋ำลังใจ๋เน่อ แม่หยังก่อ แม่อุทุมพร แม่อุทุมพร จื้อจัดงาม เจ้า เออ สาธุ อนุโมทนา ใส่ขันธรรมหรือยัง เจ้า 3 บาท ฮะ 3 บาท 3 บาท โอ้ ก้าตั๋วตุ๊ลุงยังบ่ถูกฮะ ชั่วโมง 3 บาทนี่นะ วันหน้า วันหน้าก่อนเนาะ เออ สาธุ อนุโมทนา โอ้ ได้ 3 บาทละ ดีใจ๋โท้ พระพุทธ 1 บาท พระธรรม 1 บาท สาธุ ขอถูกหวยรางวัลตี้ 1 เน่อ เพราะถ้าไปมีตี้ไหนหวยขายถูก 3 บาทได้รางวัลตี้ 1 น่ะ มันต้องใส่สัก 300 นี่ได้รางวัลตี้ 1 โอ้ กั๋นหนัวใค่หัวกั๋นม่วนยามเจ๊าเน่อ แซวกั๋นเล่นไป เข้ามา ก่ำลัง สถานีวิทยุก่ำลังมีเก้าสาย ขอแหมสักสายแล้วหื้อมันเต๋ม 10 จะได้ก๋ำลังใจ๋ สายตี้ 1 แม่บุญปั๋นมีงาน ห้อยลองจดยังเปิ้นนะ เขาขึ้นสีขาวเปิ้นยังบอกโด สายตี้ 2 แม่สุภลักษณ์ ปินตาเสน สายตี้ 3 ป้อเลี้ยงธนวัฒน์ สุสิงห์คำ สายตี้ 4 แม่ปราณี สายตี้ 5 แม่คำออน คำอวน คำออน ทะโกนกิจ สายตี้ 6 แม่จันดี วิสุทธินันท์ สายตี้ 7 แม่ศรีนวล สายตี้ 8 แม่หม่อนจันทร์คำ สายตี้ 9 แม่อุทุมพร เก้าสาย ยังบ่เถิง 10 เตื้อนะ ขนาดฮ้างเวลาหื้อ 10 นาทีนะ ดักปิ้ง ใผว่าโทรบ่ตัน ต๋อนนี้โล่งลึ้ง เคลียร์พื้นที่ หนตางโล่งเตียนโป๊ะ มีก่อ ถ้าบ่เถิงก็ 10 สายนี่ ไม่ถึงก็ไม่เป็นไร เอาละเนาะ ฮ้างเวลาพ่อง ไปล้ำเวลาเปิ้นวันนี้ หยุดเวลาพ่อง มันตึงมีใผโทรละ มันตึงมีเตี้ย เตี้ย ของตุ๊ลุงอะ ลูกค้า ลูกค้าว่า อัน FC ตางเฟซวิทยุ หายไปไหนไปหมดละ อ้าว ขอนำรายการจากทุกท่านไปก่อนเนาะ อู้กั๋นหนัว ใค่หัวกั๋นม่วน ยามเจ๊า ยามเจ๊า ยามค่ำ ตำเตื้อก็เป๋นเทปรายการไปออกมาค่ำตวย เอาละ บ่ต้องโทรละ หมดเวลาแล้ว ไม่รับสายแล้ว หมดเวลาจะต้องลา เดี๋ยวมันไปเบียดเวลาเปิ้น เปิ้นหื้อโทรบ่โทร มันเนี่ยมันชอบมาโทรต๊ายรายการเนี่ย แล้วก็โขดหื้อตุ๊ลุง ตุ๊ลุงบ่ฮับนะ หมดเวลาละเนาะ นกลาป่าไม้ ไก่ลาเข้าเปียน ธูปจะลาเตียน เสวียนจะลาเข้า เจ้ามือลาหวย ส่วยลาพระเจ้า ผักแว่นลาเตาหนองแจ๊ะ ปูจะลานา ป๋าจะลาแซะ ลาแขกแก้วคนฟัง ลาจากวันนี้บ่ดีลืมกั๋น วันหน้าเฮายังปะกั๋นเน่อเจ้า ปะกั๋นเน่อเจ้า ลวดขอสูมาป้อแม่แก่เฒ่า ปี้น้องของเฮาคึกคัก หน้าบ่เหมาะสม เพราะว่าผมหัวก็บ่นัก บ่ฮักจอบสู้กำใด ขอได้อโหสิ โปรดหื้อสูญหาย ก๋ายเป๋นอภัยหื้อตั๋วหม่อนข้า ลวดปั๋นปอนหื้อปี้น้องเจ้าข้า บ่ว่าเอาอาเน่อครับ หลับก็ขอหื้อได้เงินหมื่น ตื่นขอหื้อมีเงินนับ หลับฝันหันเลขรางวัล เหมือนกั๋นดังอั้นจุคู่จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง